กราบสวัสดีครับ วันนี้ผมปามาแอ่วกาดหลวงยามแลงครับผม อยู่ตี้หอนาฬิกาเก่าครับ คนเจียงฮายก็คงจะฮู้ดีนะครับผม ตี้ผมมานี่เป๋นกาดแลงครับ มีของอย่างนัก คนก็อย่างหลายเลยครับผม มาผ่อกำกิ๋นสุกก็มีครับ ของสดก็มีครับ เป๋นผักเป๋นไม้อย่างนักอย่างหลาย อันนี้ก็เป๋นป๋านะครับผม เดี๋ยวผมจะปาเดินแอ่วผ่อครับ ผ่อลอ ของอย่างนักอย่างหลาย เกยก่อครับ เวลาเฮาอยากกิ๋นข้าวแล้วมาย่างแอ่วกาด หันอันใดก็จะเป๋นอันดีอันลำหมดครับผม อันนั้นก็ดีซื้อ อันนี้ก็ดีซื้อ อันนั้นก็ดีเอา บางคนบางท่านย่างไปบ่สุดซอยเตื้อ บ่ติ้วหลุมลู่หลุมลูดแล้วครับผม ผ่อลอ มีหลายอย่างครับ จิ๊น ลาบ แก๋งอ่อม ลาบคั่วก็มี ป๊าดโธ่ อันใดก็เป๋นอันดีอันลำหมดครับผม ท่านผู้ชมท่านใดมีโอกาสลองมาแอ่วผ่อครับ กาดหลวงยามแลงตี้เจียงฮายครับผม กราบขอบพระคุณตี้ติดต๋ามและฮับชมครับ ขอบคุณครับ